1. 숯불의 사랑 따뜻한 사랑의 마음이 그리워 애타는 마음 기다리다 기다리다 메마른 낙엽대어 바스러지는 마음 애가타 심장이 까만 숯이 되었네 타버린 까만 숯에게 금일의 마음으로 찾아오신 가장 크신 사랑 자기 생명까지 주신 사랑 앞에 메마른 마음 눈물로 눈물로 촉촉히 젖었네 까만 숯이 되었던 심장 빨갛게 달궈져 자기 몸을 불태우는 사랑의 숯불 되어 까만 숯들에게 사랑의 불을 붙여주네 숯불의 사랑으로 온 우리가 따뜻하네 자기 생명을 주신 예수님과 빨갛게 달궈져 자기 몸을 불태우는 숯처럼 우리들의 삶도 다른 사람들을 위해 자신을 다 드릴 수 있는 삶이 되길 소망합니다 감사합니다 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 다음 영상에서 만나요.